평소보다 조금 더 맛있는 것 같다. 그리고 마지막 킹 민이 형이 보고 싶다. 자, 맛있게 먹었나요? 하자마자 이제 잤거든요. 누가 깨웠는데 승무원분께서 밥 혹시 먹을 거냐고 그래가지고 당연히 먹어야죠 하고 받아서 먹었다. 제가 또 원두장 네. 테일라인 행동대장 정우라고 합니다. 테일라인 행동대장이면 네 알겠습니다. 명령만 내려주십시오. 우리 라인을 잘못한 우리 배우 라인을 잘못했죠. 물을 더 많이 마신다고 어떻게 마셨는지 또 청취자분들은 또 궁금해하세요. 왜냐면 여기에 또 적혀있거든요. 벌컥 쉬운 가득한 이런 맘인데 진상 날 어떡해 좀 더 깊고 솔직한 나를 말해 너에게 다가가고 싶은데 너가 알기 전에 나는 어떤 애였는지 감명 깊게 읽은 책은 뭐였는지 한 봉우짜리 단 가슴 뛰게 한 순간들도 다 방도라에 상자일지 모르겠지 웬만해서 듣기 힘들다 알지 말고 미소 뒤에 감추어진 맘의 소리 밤새도록 talking 한 하늘 아래 깃발 우리 어깨에 기대는 둘만을 위한 깃발 그 속에 난 저거 빨개진 내 볼을 감싼 그 손이 가득 나무 향기 다는 소리 빛인 깃발 이렇게 오늘 밤 뭐가 필요해 이건 둘만의 진실 게임 거짓말은 절대 쓸데없이 감춰해 내가 제일 좋아하는 계절은 또 뭔지 네 방 안에 보물이로 어떤 건지 한 번쯤 상승한 머릿속은 난 어땠는지 다 달콤한 네 목소리에 녹아든 내 마음을 걷고 왔어 마시멜로 바람이 춤추는 뜨거운 잠보다 불을 쳐내보는 맘 for you I'm hot 내 깃발 우리 어깨에 기대는 둘만을 위한 깃발 그 속에 난 조금 빨개진 내 볼을 감싼 그 손이 다닥다닥 나무 향기 타는 소리 빛인 깃발 기억해줘 오늘 밤 나는 영화보다 멋있다는 장수보다 네 얘기를 듣고 싶어서 하늘의 별빛처럼 다가거나 생각보다 가깝거나 내 눈에는 똑같이 다 반짝거릴 뿐인걸 Come on, come on 맞네요. 근데 왜 길이시다? Feel you around Hey Yeah, let me hear you one time 아무도 듣지 못한 그 somehow 눈이 사주면 그게 항상 제가 맛있게 먹는단 말이에요. 그 맛있는 걸 매일 먹고 싶은